여러분 안녕하세요, 영석입니다. 오늘 이제 캠핑을 또 가보려고 합니다. 오늘은 평소에 자주 가던 캠핑장이에요. 이제 서울에서 30분이면 갈 수 있는 김포에 위치한 캠핑장입니다. 바로 김포 솔레움 캠핑장인데요. 여기서 예전부터 캠핑을 되게 초반에도 많이 했었고요. 그래서 오늘 한번 가서 즐겨볼 텐데, 우리 또 이제 내무부 장관님께서 시키신 일이 있어가지고 그거 해결하고 캠핑을 가보도록 하겠습니다. 사장님 혹시 계좌이체로도 돼요? 예. 52,000원입니다. 52,000원이요? 예. 그러면 사장님 기준으로 봐서 자동 5,000원 하는 거. 자동 5,000원. 예. 57,000원이죠 그러면? 예. 복권이라는 게 예. 기회를 죄송합니다. 너무 예. 아이고. 로또를 이렇게 많이 사본 거 처음이에요. 로또를 무슨 57,000원어치를 사라 그래서 일단 샀고요. 잘 보고 있나 영석이 거. 57,000원어치 미션 클리어 했습니다. 그리고 이제 장도 보고 이제 드디어 캠핑장으로 출발하겠습니다. 오늘은 좀 서론이 좀 기네요. 캠핑장 가서 만나 뵐게요. 저는 캠핑장에 도착을 했고요. 집에서 30분 걸리는 캠핑장입니다. 제 최애 캠핑장이에요. 여기는 네이버 예약 시스템도 없고요. 네이버에 이제 김포 솔레움 캠핑장이라고 쳐야 캠핑장이 나오는 그러한 곳입니다. 기억 안 나세요? 네, 나지. 아니 갑자기 그거 지고 오는 거 차 찍으시고. 네. 3층이 화장실 가까워서 좋긴 한데. 3층으로 가보세요. 괜찮을까요? 알겠습니다. 오랜만에 캠핑장 오니까 너무 좋아요. 불멍도 실컷 하고 이제 고기를 구워 먹을 건데 특별히 돼지갈비를 좀 준비해 왔습니다. 이렇게 가로대, 테이블, 의자, 조명거리.
자, 이렇게 보시면은 이렇게 불보기창 내열 유리가 하나, 둘, 반대편에도 2개 있어서 4개 있고요. 터보 연소기를 통해서 불이 여기까지 올라옵니다. 이제 여기까지 쭉 올라오고, 자, 이렇게 불이 다 붙었습니다. 이제 요새 맨날 이렇게 노지만 다니다가 캠핑장에 와서 이렇게 불 피우고 하니까 마음은 편하고 좋은데요. 여기 캠핑장은 이렇게 숲속에 있어가지고 약간 좀 아늑한 느낌이 있어요. 캠핑을 거의 처음 시작했던 캠핑장이어서 오랜만에 오니까 되게 마음이 여유롭고 좋습니다. 이제 가평에서 캠핑할 때 제가 화롯대에다가 그 코팅 팬을 이용해서 닭다리살을 구워 먹었잖아요. 코팅된 걸로 한다고 욕을 많이 먹었어요. 그래서 오늘은 무쇠 그리드를 가져왔습니다. 엄청 무겁고요. 무쇠 그리드. 오늘은 여기다가 돼지갈비 구워서 먹겠습니다. 오늘 가져온 거는 홈플러스에서 판매하는 마포식 양념 돼지 목심 가져왔습니다. 이거 1kg에 10,000원짜리에요. 10,000원짜리. 뭐 떨이 이런 게 아니라 1kg에 딱 10,000원입니다. 10,000원. 오늘 이제 이 갈비랑 같이 곁들여 먹을 건 요거 900원짜리 생마늘. 항상 저렴한 거 저는 사들고 다닙니다. 이것도 홈플러스 가시면 900원에 살 수 있어요. 와, 확실히 봄이 되긴 했네요. 예, 화롯대 피워놓으니까 덥습니다. 더워. 야외에 이제 불 피워놓고 캠핑하면은 딱 좋은 계절이 온 것 같습니다. 이제 꽃샘추위 한 번만 조심하시면 이제는 캠핑 좀 널널하게 오셔도 될 것 같아요. 갈비. 캠핑 가서 고기 오랜만에 먹는 것 같은데요. 먹어볼게요. 자, 같이 드시죠. 이 돼지갈비 너무 맛있어요. 오늘도 기억을 잃어서 잠이 들 수도 있겠는데, 제가 그게 문제죠. 항상 노지를 가든 캠핑장을 가든 취해가지고 잠들어 버려가지고. 지금 거의 다 태워가지고 한 망을 거의 다 태웠어요. 이 화롯대 단점이 장작을 너무 많이 먹는 게 단점이라
제가 이제 장작 배달해 주시는 모습도 보여줄 겸 이제 2망 더 주문을 한번 해볼게요. 예예. 사장님, 제가 2만원 방금 입금했는데 네네. 장작 2망만, 네, 2망만 예, 예, 더 예. 부탁드려도 될까요? 네네네네. 네. 감사합니다. 보내드릴게요. 예. 아유, 감사합니다. 감사합니다. 자, 이제 캠핑의 꽃이죠. 이제 캠핑장 저녁이 찾아오고 있어서 조명을 좀 켜보겠습니다. 이렇게 내부 조명도 켤게요. 이렇게 내부 조명을 켤 수 있고요. 색깔을 이렇게 바꿀 수가 있습니다. 이렇게 켜겠습니다. 파 좀 구울게요. 파 이렇게 물로 한번 씻어주고, 파구입니다. 파구이. 하나도 아니고 없냐. 막걸리 중에서는 이 지평이 제일 맛있는 것 같아요. 건배 한번 하시죠. 캠핑의 삼겹살보다 갈비가 나은 것 같습니다. 갈비가. 아다, 이제 오늘따라 아가들이 소리 지르고 신났네요. 캠핑 와서 애들이 뛰어놀아야지. 저녁을 다 먹었고요. 설거지하고 테이블 정리하고 내일 아침에 또 빠른 철수가 제 장점 아니겠습니까? 하루 준비하러 좀 설거지하러 가보겠습니다. 이렇게 설거지를 해야 됩니다. 이렇게 퐁딱퐁딱이라고 이렇게 세제랑 같이 있는 일회용 물티슈 같은 거를 쓰고 있고요. 자, 이제 저는 큰일 날 뻔했네. 큰일 날 뻔했어요. 저는 이제 설거지도 다 했고 정리도 했고 온전히 불멍을 즐기기 위해서 의자랑 테이블 좀 정리를 할게요.
오늘도 곤약 쫀득이와 소주 한잔 하고 잠에 드는 걸로 그렇게 할게요. 자, 하시죠. 아, 막걸리보다 소주가 낫다. 따뜻합니다. 비싼 하루대가 좋긴 하죠. 자, 저는 이제 차에 들어왔어요. 추워가지고 요즘 시간이 11시입니다. 11시. 시간이 11시에요 보이나? 11시에요 좀 취했는데 편집할 때 맨정신에 보면 힘들겠다. 얘 왜 이렇게 취했나 싶어가지고 네, 이것도 넣을게요. 약속 넣겠습니다. 오늘도 못생겼네요. 안녕하세요. 어제 막걸리 2통에다가 소주를 한 1리터 정도를 마신 것 같은데 좀 죽겠습니다. 근데 오늘 햇빛이 너무 세가지고 더 못 자겠어요. 완전히 겨울이 끝난 것 같습니다. 햇빛이 엄청 세요. 날씨가 엄청 좋아요. 보세요. 우레탄 창이거든요. 열어드릴게요. 날씨가 엄청 좋습니다. 이렇게 이제 보이고요. 얼른 정리하고 철수를 할게요. 자, 아이고. 좀 어제 취해가지고 박스를 안 깔아놔서 발이 안 닿거든요. 요거 있죠, 요거랑 여기 밟고 이렇게 들어가요. 자, 소중한 전기도 이제 정리를 좀 할게요. 이거 전기장판 12V 전기장판 코드고요. 이거는 자체 조명 요거 연결이 되어 있고요. 여기다가 이렇게 올려놓을 수 있습니다. 라인을. 매번 보여드리지만 이렇게 안에 짐만 정리하고 위에 접기만 하면은 세팅이 끝납니다. 마무리 끝났고요. 오늘도 잘 놀다 갑니다. 철수 해볼게요. 영희는 없어요. 영희 없는 철수 해보겠습니다. 그리고 여기 캠핑장의 특징, 쓰레기 이거 일반 쓰레기랑 이렇게 재활용 쓰레기랑 해서 여기다 놓고 가면 됩니다.
업체가 와서 치워준다고 하시더라고요. 이렇게 한쪽 구석에다가 놓고 가면 끝이에요. 장작도 배달되고 쓰레기도 알아서 치워주는 그런 시스템 캠핑장입니다. 김포 솔레움 캠핑장이에요. 예, 잘 놀다 갑니다. 네네네. 알겠습니다. 예예. 가세요. 캠핑장 일찍 나오는 이유가 사실 이렇게 나오면 밥을 먹으러 갑니다. 저는 해먹기 귀찮아가지고 예, 이제 이 지역에서 조금 경제활동을 해야 된다고 저는 생각을 하기 때문에 온 김에 밥을 먹으러 가볼게요. 김포에 맛집이 그렇게 막 많이 있나? 또 김포 사는 분들이 또 뭐라 하시려나? 하여튼 뭐 그래서 아침 밥 먹을 때 좀 찾고 있는데요. 해장이 좀 필요하기도 하고 어제 술 많이 마셨어요. 뭘 먹으면 될까요? 짜장 짬뽕. 짬뽕 괜찮은데요, 짬뽕? 저 하는 건가 지금? 짬뽕? 짬뽕스? 뽕스 짬뽕스? 진 짬뽕스? 10시 반스? 10시 반. 진짜 밥 먹고 가려고 그랬더니 오픈이 10시 반이래요. 포기. 자, 저는 지나가는 길에 매번 보던 하동 제천마을에 한번 가볼게요. 하동 제천마을. 제가 잘 몰라가지고 비빔제탕이 뭐예요? 제철 비빔하고 제철국하고 같이 나오는 건데 네. 밥 한 공기 나오면 네네. 밥 반은 제철에 비벼 드시고 반은 국에 말아 드시고. 비빔밥처럼 먹는. 그러니까 제철 알맹이하고 이렇게 볶은 네. 된장하고 이렇게 비벼 드시고. 비빔제탕 하나만 주세요. 네. 여기다 밥을 반 네. 공기만 넣으시고 이게 볶은 된장이에요. 넣고 비벼 드시고 밥 반 국물에 말아 드세요. 예. 매운 거 좋아하시면 고추 같은 거 좀 넣으시면 시원해요. 예, 알겠습니다. 계속 좀 예. 안녕하세요. 너무 잘 먹었습니다. 예. 안녕하세요.
자, 이렇게 하동 김포 이제 집에 가다가 하동 제천마을에서 제천업구까지 먹어서 해장을 완벽하게 했어요. 이렇게 오늘 너무 즐겁게 맛있는 것도 많이 먹고 재밌게 놀았고요. 김포 여행은 이걸로 마무리하겠습니다. 그러면 여러분 다음에 또 봬요.